ขอเจริญสุข เจริญพร ศรัทธาบรรดาญาติโยมพี่น้อง ที่เข้ามาติดตามรับชม มื้อนี้อาตมาก็ได้มาแสวงบุญมาจากท่าขี้เหล็ก ก็ไล่มาเรื่อยๆ จากพระธาตุดอยเบา แล้วก็พระธาตุของวัดครูบาบุญชุ่ม ก็มาฮอดสามเหลี่ยมทองคำ มูลนิธิพระเชียงแสนสี่แผ่นดินนี่ ญาติโยม สี่แผ่นดิน แต่ว่ามีหลาย 10 ประเทศ 10 ประเทศอาเซียน แต่ว่ามีสี่แผ่นดิน มีเมียนมา ไทย ลาว แล้วก็เขมรเนาะ โดย สี่ประเทศนะ ยินดีต้อนรับ สิงคโปร์ เข้าสู่ ลาว อาเซียนนะ อินโดนีเซีย คัมบูเชีย แต่ว่าเพิ่นเอาสี่แผ่นดินเท่านั้น ดังนั้นศรัทธาญาติโยมก็เข้ามาติดตามเบิ่งบรรยากาศ อันนี้คือพระบรมรอด พระบรมรอด อันนี้เป็นพระรอดนะ พระรอด พระยอดขุนพล อันนี้พระยอดขุนพลนะ แล้วก็พระตนลือโขง พระตนลือโขง อันนี้สี่แผ่นดินพี่น้องเฮา อันนี้เฉลิมพระชนม์ 84 พรรษา มหาราชา พี่น้องเฮามาเบิ่งมาเรื่อยๆ ผู้ใดมาลอดท้องช้าง ลอดท้องช้าง ลูบฆ้อง มีเสียงดัง ถือว่ามีบุญ พี่น้องเฮาเนี่ย มีบุญ ผู้ไข มือหมื่นบ่ได้ บ่ได้เนี่ย เบิ่งมันได้ซื่อนั่นแหละนี่ครับ นั่นน่ะ ที่ว่าลอดท้องช้าง นี่แหละเพิ่นลอดเงิน ลอดทอง ลอดท้องช้าง เพื่อหยัง เพื่อเป็นสิริมงคล เป็นสัตว์ใหญ่ เป็นสัตว์ประเสริฐ ศรัทธาญาติโยมนี่ มาเบิ่ง อาตมามีโอกาสก็ได้มาลอดคือกันเด้ ญาติโยมเฮาก็มาลอดคือกัน อันนี้เป็นสามเหลี่ยมทองคำ พี่น้องเฮา ดังนั้นอันนี้ครูบาเจ้าศรีวิชัย ศรัทธาญาติโยมมาเบิ่งบรรยากาศที่จุดสามเหลี่ยมทองคำ อันนี้เป็นฝั่งลาวพี่น้องนะ ลาว พม่า พม่า ไทย เป็นสามเหลี่ยม จุดนั้นเป็นจุดชมวิวของทางฝั่งลาว ดังนั้นศรัทธาญาติโยมเฮาเด้อ ที่เข้ามาก็ดี เดี๋ยวอาจารย์สิพาขึ้นไปไหว้ อันนี้คือพระธาตุสามเหลี่ยมทองคำแท้แน่นอน อันนี้เป็นฝั่งทางใดวะ ฮะ ทางนั้นเป็นลาวนะ เป็นลาว แต่ฝั่งพุ้น ทางนี้เป็นพม่านะ แม่นบ่ แม่น ทางนี้เป็นฝั่งไทย เป็นสามเหลี่ยม ญาติโยมเฮา ทีแรกอาตมาว่าสิได้ข้ามไป แต่ว่ามันค่ำแล้ว อาตมาก็ได้ไป ออกจากนี่ไปก็สิได้ไปเชียงรายต่อ ดังนั้นญาติโยมเฮาก็มาไหว้พระนำกัน เอาบุญนำกัน โชค มื้อนี้ถือว่าบางคนก็โชค บางคนก็บ่เป็นหยัง เอาใหม่ บุญมาวาสนามันบ่เหมือนกัน จั่งใดคือกันเบิด แต่มันบ่ได้ ดังนั้นจั่งใดก็ดีให้ชมบรรยากาศรอบๆ เนาะ อ้าว ขึ้นชมบรรยากาศข้างบนก่อน อ๋อ แสดงว่าเพิ่นว่าไม่ต้องถอดรองเท้า อ้าว ขึ้นได้ เพราะมันร้อน อันนี้เสียงเรือเพิ่นดนตรีเพิ่นแห่ ตามบรรเลงตามล่องสายน้ำ ญาติโยมเฮา ย่างมาบรรยากาศชม อาตมาก็เลยเนี่ยมา อันนี้มาเป็นครั้งที่สี่แล้ววะ อาตมาเนี่ยมาเนี่ยสี่ครั้งแล้ววะ เออ สามครั้งนี่ สามแผ่นดิน ถ้าญาติโยมเฮา จุดชมวิวสามประเทศเด้ สามประเทศ นี่ จุดชมวิวสามประเทศ อันนี้ฝั่งพม่า พม่า เออ ลาว ลาว โอ้ ลาวเบิดเลย บ่ เนี่ยจุด อันนี้จุดของฝั่งพม่า ด้านนั้นญาติโยมอะ เออ นั่นแหละ พม่า เออ ข้ามมานี่ก็ลาวเด้นี่ ข้ามมานี่ เฮือนี่สิออกนี่เป็นของลาวนี่ ออกไปพุ้นเป็นของพม่า ฝั่งนี่เป็นของฝั่งไทย นี่ล่ะเพิ่นเรียกว่าสามเหลี่ยมทองคำ จุดรวมอยู่หม่องนี้นะโยม เออ นี่รถนี่ เฮือนี่ก็เป็นของลาวนี่ ข้ามไปนี่ ปกติทีแรกถ้าบ่ค่ำอาจารย์ก็สิข้ามไป ข้ามไป แต่มื้อนี้มันค่ำแล้ว ก็บ่เป็นหยัง โอกาสหน้าฟ้าใหม่ เออ ศรัทธาญาติโยมเฮา ได้ถ่ายวิว นี่ อันนี้จุดชมวิวสามประเทศ นี่ เห็นบ่เนี่ย เออ จุดชมวิวสามประเทศ มีไทย ลาว พม่า นี่ เอา ดังนั้นศรัทธาญาติโยมเฮาที่เข้ามาเบิ่งคลิปนี้แล้ว ก็อย่าลืมกดไลค์กดแชร์ นี่คือสามเหลี่ยมทองคำ ถ้าพูดตามมาเว้าตามหลักนะ พระพุทธ พระธรรม พระสงฆ์เนี่ย ก็ถือว่าสุดยอดแล้วล่ะ ญาติโยมเฮา มีไทย มีลาว มีเมียนมา ดังนั้นมื้อนี้อาตมาภาพได้มาแสวงบุญ ก็ขออนุโมทนาบุญกับบรรดาญาติโยมญาติพี่น้องที่เข้ามารับชมรับฟัง อยู่ดีมีสุขธรรมะ ก็เอาเบิ่งธรรมชาติ ญาติโยม เฮาบ่ต้องคิดหยังหลาย ถือว่าเฮาเบิ่งเป็นบุญแล้ว ได้มาเห็นก็เป็นบุญตา ได้เจรจาก็เป็นบุญปาก พี่น้องเฮา อันนี้ก็ถือว่าได้ยินเสียงอาตมาเว้า หรือว่าจั่งใดก็ดี สามประเทศ ได้มาสามเหลี่ยมทองคำ ถือว่าสุดยอดแล้ว สุดยอด เยี่ยมยอด สามเหลี่ยมทองคำ พี่น้องเฮา สามประเทศ อยู่ดีมีสุข สุขภาพแข็งแรง สุขกายสุขใจ อย่าเจ็บอย่าจน อย่าอึดอย่าอยาก อย่าขาดอย่าเขิน มั่งมีศรีสุข เงินไหลนองทองไหลมา สุขภาพแข็งแรง สู่คนสู่คน ขอเจริญพร สาธุ